আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। হাসান কবিতা আমার সম্মানিত ভিউয়ার, সকলকে স্বাগত জানাইয়া আজকের প্রোগ্রাম আমরা শুরু করতেছি। আজকে ঈদের পরের দিন আমরা কবুতরগুলারে খাবার দিয়ার। দেখউক্কা, দেখউক্কা সুমন মিয়া খাবার লইয়া আইছে। ক্যামেরারে সুজা করো, ক্যামেরা সুজা অইছে না। তো আপনারা দেখতা পাররা সুমন মিয়া কবুতরগুলারে খাবার দিছইন। এমনি তো কবুতরে খুব ফালাফালি করের খাবার লাগি। আমরা ইনশাআল্লাহ সম্পূর্ণ রুমো কবুতরে কিতা অইরো না অইরো সম্পূর্ণ আপনারারে দেখাইমু। আর খাবার দৃশ্যটা আপনারা দেখিয়া খুব ভালা লাগবো ইনশাআল্লাহ। দেখউক্কা সুমন মিয়া খাবার লইয়া যাইরা। কবুতর সবটি পাগল অই গেছে খানির লাগি, তারার লাগি খুব বেশি ভুক লাগছে। তো ঈদর স্পেশাল খানি আমরা একটু স্পেশাল ভাবে দিয়ার, খানা একটু বাড়াইয়া দিয়ার তারারে ঈদর লাগি। আজকে যেহেতু ঈদর পরের দিন, তো ঈদর দিনে আমরা কিছু খানা বাড়াইয়া দিছি, আজকে থুড়া খানাও বাড়াইয়া দিমু আমরা এক্সট্রা। ঈদর দিন একটু গ্রিড দিছি তারারে এক্সট্রা, যাতে তারা খাইয়া একটু কিতা অয়, ঈদর অনুভবটা তারা করতে পারে, যাতে এর লাগি আর কি আমরা ঈদর দিন একটু এক্সট্রা গ্রিডও দিছি। তো আজকে যারা সুমন মিয়া এক্সট্রা কিছু খানিও দিরা, তান আতো দেখা যার কবুতর একটা উঠি গেছে খাইবার লাগি। আর ইটা অইলো গিয়া ঈদর খানি তান তানে একটু বোনাস দিলাম আর কি আমরা। তো কবুতর সবটি কারো দেখা যার না, কারণ সুমন মিয়া একটু দুই তিনটা কবুতর খালি খান না, দুই তিনটা কবুতরে খাইরো না, অগুন্তরে দেখো তাই কিঙ্গে না কিতা, কিঙ্গর সাইডে দি দেও, কিঙ্গর সাইডে দি। নয়া কিংগুলা অগুন্তরে হরাইয়া দেও বাইদি, খানিগুলা একটু হবাই দিয়ে হরাইয়া দেও মাঝখানো। ক্যামেরাত ধরের না, সব খানি ক্যামেরাত ধরের না। ঠিক আছে নি? ও ঠিক আছে। হউ যে ছোট কিং যেগুলা নয়া কিং, সাদা কিং আর কিতা কিং, অগুনতে খাইরো নি দেখো চাই। অনো উবাও, আতো খানি লই অনো উবাও। আতো খানি লইয়া তুমি অনো উবাইয়া ফলো করো, কুনটায় খাইরো না। কুনু কবুতর উপরে রইছে নি? ক্যামেরার ধারো। কিং তো দুইটায়। হ্যাঁ? কিং একটা তো কম খাইলো। কোনটা? ক্যামেরা ঘুরাইয়া দেখাও। ক্যামেরা ঘুরাইয়া দেখাও। খানি আতরে তো ইয়া ক্যামেরা ঘুরাইয়া জুম মারি দেখাও। এ উল্টি যাই আমার তারও। হো মাল্টেজ তো কিতা তো খাইরো না, না কিতা? ওই দেখুন একটা কিং রে। একবারে মাথাত? জি। হো মাথাত তো বিউটিও না কিতা? না, বিউটি না। হি বড়টা কিং কিতা? ও, সাদা কিং। হ্যাঁ? সাদা কিং। সাদা কিং। তাহলে হো মাথা মুখা গিয়া তোরা সাইডটা খানি দাও। দেখো, ফলো করো, খাইরনি ফলো করো। খাইরনি ফলো করো, কোনটায় কম খাইরো ওটা ফলো করো। মাল্টেজরে খানি দেও। খানি ভাই এমনে সব পারর খানি ঠিক আছে, খালি ওই কিং একটা কম খাইরো। মাল্টেজরে খানি দেও। বিউটির আর কিঙ্গর দরজা খুলিয়া রাখো চাইন, দেখি তারা নিজে নিজে আইয়া হামাইতে পারেনি। বিউটি আর কিঙ্গর দরজা খুলিয়া রাখো। ইটা খুলিয়া রাখলে অতায় হামাই বই থাকবো সবটা। দেখছি আমি ইটা। হামাউক, হামাউক। বাট দেখলাম তারা আইয়া নিজে নিজে হামায়নি, তারা ঘর চিনেনি। আচ্ছা, কিছু দি বাইন্দা রাখলাম। এমনে থাকে না নি? মাল্টেজে যে খাইর, এটা হয়তো আপনারা দেখতা পারেন, এটা আলাদা একটা সাইটে আমরা দেখাইরাম, আমরা সিসি ক্যামেরার মাধ্যমে মাল্টেজও খানি। আমরা আসলে কিং আছিল এখানো, বিউটি আছিল, কিং দুই জোড়া আছিল, দুই জোড়া কিং আমরা ছাড়ি দিছি, যে আমরা দেখতাম চাইরাম যে তারা হগুন্তর লগে কিলা খায় না খায়। এগুলা নয়া আনছি আমরা, এক হাপ্তা অইছে। কিং দুই জোড়া, সাদা কিং আর সিলভার কিং আনছি। আপনারারে কিং দেখাইতা পারমু আমি এই মুহূর্তে। এই দুকা একটা কিং, ওর দু একটা সাদা কিং, ও একটা silver colour king, silver and ব্ল্যাকর মাঝে। আর আরেকটা কিং আছে কোন জায়গাত, মনে হয় এরে। না, এটা বিউটি না কিং? এটা কিং। আর ওটা বিউটি, ও সাদাটা বিউটি। আর একটা বিউটি আছে কোন জায়গাত? ও কিং দেখা, ও কিং, সাদা কিং, ও একটা কিং, তার ওটা গেল কই? আচ্ছা, কিঙ্গর মাদিরে খাইরো নি? মাদিটাও কম খায় ভাই। কই এটা? মাদিটা ওটাই কম খায়। ওইটা কই আছে? হো যে বক্সর নিচে ওটা নি? ঠিক তো খাইরো রাতে। গুটার লাগি তুমি কিতা ইউজ কররায় নি এখন পর্যন্ত? গুটার লাগি? গুটার লাগি তুমি কিতা পটাশ ইউজ কররায় নি? যে দুইটা গুটা অইছে পাওয়ার কিতা? আচ্ছা, তুমি ওখান আমারে ঘুরাই ঘুরাই দেখাও চাইন যে কয়টা কবুতর নানি ডাকো আছে। পটাশ ইউজ কররাম। কয়টা কবুতর ডাকো আছে ওখানটা আমারে দেখাও। গরম আছে কয়টা কবুতর? হি রুমর উপরটা তো পাগল অই গেছে, বারোইতো খালি। জি? হি রুমর উপরটা পাগল অই গেছে, বারোইতো খালি। বুঝছি না ভাই। ওই তোমার রুমর যে উপরর যেটা, ইটা পুরা পাগল অই গেছে বারইবার লাগি। জুম কিতার লাগি কাটা গেল? কানেকশনো কোনো প্রবলেম হইতে পারে। সরি। এটা প্রবলেম করে না। Connection problem. তুমি ক্যামেরা ঘুরাইয়া বালাটিকে দেখাও। নেটে প্রবলেম করে। ক্যামেরারে ঘুরাইয়া, তোমার কাছে স্ট্যান্ড আছে না? স্ট্যান্ডর মাঝে ঘুরাও আস্তে আস্তে, বালা করি দেখাও। আস্তা সাইডে আনো, আস্তা সাইডে আনো। ও কটনর মিডিলো একটা কালকে লাগতো, আর সাইডে একটা লাগতো। ডেফিনেটলি কালকে আবার কওয়া লাগতো না, বুঝছো নি? কালকে সকালে যে কটন উপরে দি উঠতো, এখান যেন আর কওয়া লাগে না। আমার মাত হুনরায়নি? জি, বুঝলাম। এখানটা তুমি দিলা ওই দড়ি দি, এখানটা এখন তুমি ব্যবস্থা করো। আচ্ছা, এবলা ক্যামেরাটা আতো লইলাও। আচ্ছা, আমরা এর মধ্যে খানি এটা তো আপনারা খানি 1 সেকেন্ড উবাও। খানি তো আমরা এর মধ্যে বিদায় লইলে আমরা আপনারারে কিছু কবুতর আমরা উমো বনা আছে, ওগুলো আমরা দেখাইমু নেক্সট ভিডিওর মধ্যে ইনশাল্লাহ। তো খানির লাগি আমরা এই মুহূর্তে বিদায় লইলাম। আপনারা এনজয় করবা। And অনেক ভিডিও আমরা দেওয়া আছে, খাওয়ার ভিডিও। আমরা প্রায় কেন 250-র মতো ভিডিও, কবুতর আছে। আপনারা দেখবা, এভরিডে আমরা ভিডিও ছাড়মু ইনশাল্লাহ। যতটুকু কিতা অইরো না অইরো কবুতরগুলা, কত জোড়া কবুতর আমরা বইছে, উমো বইছে, কত জোড়া বাচ্চা, কত সম্পূর্ণ আপনারা দেখাইমু ইনশাল্লাহ। দেখতে থাকবা আমরা এগুলা, লাইক দিবা, কমেন্ট করবা, শেয়ার করবা। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।